স্বাগতম জানাচ্ছি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার জন্য। আপনারা জানেন যে আমরা সব সময় সময় উপযোগী ভিডিও দিয়ে থাকি, সেই ধারাবাহিকতায় আজকে আমরা আপনাদেরকে যে ভিডিও দিচ্ছি, ফলের ভিডিও। শীত মৌসুম আসলেই ফলের সিজন থাকে এবং সেই সিজনে ফলের অবস্থা এবং পরিস্থিতি কী, সেই বিষয়ে আমরা আজকে একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি সিলেট ঐতিহ্যবাহী টুকের বাজার থেকে। আমরা এখানে দেখছেন খুবই চমৎকার চমৎকার ফল রাখা হয়েছে এবং বিভিন্ন ধরনের ফল রয়েছে, যেখানে চায়না কমলা রয়েছে, বড়ই রয়েছে। এগুলা কিতা? এগুলা কিতা কয়? খেন। খেনু। খেনু রয়েছে, কমলা রয়েছে, আঙ্গুর রয়েছে। আঙ্গুরের মধ্যেও কয়েকটি ধরন রয়েছে এবং কয়েকটি জাতের রয়েছে। আমরা আজকে এখান থেকে একটি ভিডিও দিচ্ছি। আজকে আমরা জানবো যে বর্তমান সময়ে ফলের দাম বেশি না কম, সেই বিষয়ের উপরে একটি ভিডিও আমরা আপনাদের কাছে ছোট করে দেওয়ার চেষ্টা করছি। এবং এখানকার যে ফলের দোকানগুলো রয়েছে, খুবই চমৎকারভাবে সাজানো এবং খুবই সুন্দর পরিবেশের মধ্য দিয়ে এই ফলের দোকানগুলো রয়েছে। এবং এখান থেকে অনেকেই শহর থেকে এসেও এখান থেকে কিন্তু ফল নিয়ে থাকেন, আমরা যেটা দেখি। এখানে একজন কাস্টমার আছেন। ভাই, আপনি কোন জায়গা থেকে আইছেন? আমি আউশা থাকি আইছি। ও, জুগিরগাঁওর আউশা নি? জি। আচ্ছা, আচ্ছা, ও ফল নিবার লাগি আইছইন নি না আরো কাম আছিল? ফল নেওয়ার উদ্দেশ্যে আইছি। আচ্ছা, এখন ফল কি জাত লইছইন ফল? আপেল কিনছি। আপেল কিনছইন নি? জি। তা আপেল কিনছইন কত করি? 140 টাকা। তুলনামূলকভাবে এখন দাম কম না বেশি? বর্তমান সময়ের তুলনায় মোটামুটি ভালো আছে দাম। দাম ভালা আছে না নি? মোটামুটি। তা আপনে কিতা মনে করইন যে আপেলগুলা ভালা আছে নি এখানোর? হ্যাঁ, আপেলগুলা ভালো আছে। মোটামুটি ভালা আছে না পুরা? পুরাপুরি ভালো আছে। পুরা ভালা আছে। যাই হোক, টুকর বাজারর একটা সুনাম আছে। টুকর বাজারর ব্যবসায়ী যারা আছইন, তারা সবসময় একটু ভালা খাওয়ানির চিন্তা ভাবনা করইন। আমরা দেখলাম বহুত জাতর আপেলও আছে। আপেলও মনে হয় কয়েকটা জাতর আছে না নি ভাই সাব, না কিতা কইন? জি। হয়। আর কমলাও আছে, ও দেখউক্কা, কয়দিন পরে লাগি যিবো খাজুরর বাড়াবাড়ি। খাজুর খুব বেশি চলবো রমজান মাসো, আর তো বেশি বাকি নাই। আর এখানো তো কুলবরই রইছেও। হয়, হয়। কাস্টমার আউক্কা, ফল খাউক্কা, আপনারা দেখউক্কা, ওই যে আমরা আপনারারে দেখাইলাম যে দোকানটা খুবই চমৎকারভাবে ব্যবসা অর তারার। আর ভাই সাব, ভালা আছইন নি আপনে? কিলা চলের আপনার ব্যবসা? এবার অন্য বছর থাকি মান্দা লাগে। অন্য বছরতে মান্দা লাগে। মনে করো যে করোনার মান্দা নাকি, এখনো মান্দা লাগে। আচ্ছা, আচ্ছা। শীত মৌসুম তো অইলো গি ফলর মৌসুম। মোটামুটি আর কি চলে। এখন কিতা আঙ্গুরর মৌসুম নি? আঙ্গুর কত করি? আঙ্গুর আপনার 200-র নিচে বেচা যায়। ওটা ও যেটা নি, এটারে কিতা কয়? এটা কি জাত কয়? সাদা আঙ্গুর। সাদা আঙ্গুর, 200-র নিচে বেচে। কোন জাগার এটা? এটা কোন জাগার আঙ্গুর? প্রায় আপনার ইন্ডিয়া থেকে, বাইরে থেকে। ইন্ডিয়া থাকি। আর কালাটা কত করি? কালাটা আপনার 260, 260 টাকা আছে। 260 টাকা। আর চায়না কমলা যেটা গাইটো ভরা, এটা কত করি? এটা 100, 190 টাকা বেচা যায়। মানে 190 না খালি 90? খালি 90 টাকা। তে ভাঙ্গা কইও না, বেড়া লাগিছে, তে 190 অইলে তো সমস্যা। যাই হোক, এখন কিতা ফলর দাম কম নি? জি, এখন মানে সিজন, আঙ্গুরের সিজন, এটা দাম কম। এর লাগি একটু কম আছে না নি? বড়ই কত করি? বড়ই 50 টাকা কেজি। এটা কোন জাগার বড়ই? কোন জাগার? হ্যাঁ? 40 টাকা, 30 টাকাও আছে বড়ই, বড়ই আছে। এটা একটু বালা, 50 টাকা বেচা লাগে নি? আচ্ছা, আচ্ছা। আপনারা দেখরা যে ফলর দাম কম আছে এবং কম থাকার কারণে কাস্টমারে খাইরা, তবে একটু মান্দা যার, কারণ অইলো গি করোনার সময়কালীন তো, এর লাগি একটু মান্দা যার, মানুষ আর্থিকভাবে সংকটো আছইন। তোমার গুড় চলের নি? আর নাইকল কত করি? 90 টাকা পিস নি? তো হেরে দি মারি দিলাম নাইকলরটা। যাই হোক, ফলর দোকান যেহেতু দিলাম, হেরে দি নাইকলরটাও মারি দিলাম। আমরা আছি টুকর বাজার। চাচা, কিলা চলের? আলহামদুলিল্লাহ। এটা কিতা কেনো নি? জি না, এটা মালটা। মালটা ইলা লাগে কেনে? এটা ছোট সাইজ, এই জন্য। কত করি মালটা এখন? মালটা এটা আপনার 150 টাকা। কেজি নি? জি। এখন দাম এখন বেশি না কম? কম, কম, কম। কম আছে না নি? আর এটা কিতা? কেনো কত? কেনো 100 টাকা। কেনো এটা কিতা বাংলাদেশি না বাইরর? না, বাইরর। কোন দেশর? ইন্ডিয়ান নি? ইন্ডিয়ার। আপেল কত করি বেচরা? আপেল তো 150 টাকা। 150 টাকা। বাজার কিলা চলের এখন? মোটামুটি, মোটামুটি বাজার চলের। যদিও এই সিজনটা অইলো গি ফলর সিজন এবং এই সিজনো মানষে ফল বেশি খাইন, কিন্তু তুলনামূলকভাবে ব্যবসা কম অর, কারণ মানুষ তো এখন সব অভাবো। আপনে কিচ্ছু কিনতা নি? কিছু কইতা নি? আচ্ছা, যাই হোক, আমরা ঐতিহ্যবাহী টুকুর বাজার থাকি আপনারারে একটা ভিডিও দিলাম ফলর দোকানর। আমরা প্রায় দেই আপনারারে বিভিন্ন বিষয়র উপরে ভিডিও। এই ধারাবাহিকতা আজকে একটা ভিডিও না দিয়া পারলাম না। এখানো দেখউক্কা কাস্টমার অকলর কিলা ভিড় লাগছে, দেখরা নি? ইনো কাস্টমার অকল হরাইল যান না। কেউরে আগন মাসে আর কেউ সব না। কিতা লইলা আপনে? আপেল। আপেল কত লইলা? 140 টাকা। 140 টাকা লইছইন নি? ই টুকু বাজার থাকি লইলা, এখানে লামাদি থাকি তো লইতা পারতা। কিন্তু আমরা সব সময় নেই তো। টুকু বাজার থাকি। ভালা লাগলা? হ্যাঁ? দাবি আছে নি? আমার বাড়ি দাবি তো। ও, বুঝছি, বুঝছি, বুঝছি। এন মানুষ মনে হয় বেশি ভালা, যত কাস্টমার দেখা যার এখানর মাঝে। এন মানুষও ভালা, দামেও সস্তা ইনো। দামেও সস্তা নি? ভালো মাল পাওয়া যায়। ইটা সমস্যা নাই, ও। ইটা 5 টাকা, এই যে, তাহলে কোনো ব্যাপারও নাই। ভাই সাহেবর মন ভালা আছে মনে হয়, এর লাগি কাস্টমার বেশি, হ্যাঁ? নাইলেও মাগনা খাওয়া গিয়েও কিলা চলের আপনার ব্যবসা? আল্লাহর রহমতে ভালো চলে। এত কাস্টমার দেখি, কেউর আগন মাস আর কেউর পুষ মাস। ও ভালা চলে, না, কিন্তু এককালীন অবস্থা। আচ্ছা, আচ্ছা। এখন সবচেয়ে দাম বেশি কোনটার? আঙ্গুর। না, আঙ্গুরের তো এখন সিজন, এখন তো সস্তা তুলনা। আঙ্গুরের দাম একটু বেশি। কত করি? 400 টাকা কেজি। আর ইটা কত করি? 250। ওটা 250 নি? সাদাটা 250। কেনে, অত দাম কেনে? দাম তো আস্তে আস্তে কমিয়া আইব। আস্তে আস্তে কমবো নি? রুশে কমে না এই দাম? যত গরমর হাওয়া অইব, তত আপনার কমিয়া আইব। ও, গরমর হাওয়া আইলে দাম কমে নি? জি। তো গরমর হাওয়া আইলে দাম কমে? জি, জি। আচ্ছা, আচ্ছা। এখন এই শীত মৌসুমে কোন ফলটা চলের বেশি? কমলা। কমলা বেশি চলে নি? কমলা এখন মিষ্টি আছে নি? কড়া মিষ্টি নি? আপনি খাইয়া নেউক্কা, সমস্যা নাই। না, আমি নিতাম না, আমি তোমার দর্শকর লাগি দেখাইরাম, কাস্টমার অকলর লাগি। আমার মনে হয় আপনে চিনরা না। জি, চিনরা। চিনরা নি? জি। আচ্ছা, আচ্ছা, চিনলে অইলো। যাইরা কিনি হুজুর? গুয়া, পান একটা খাইয়া যাউক্কা। না, পান খাওয়া লাগতো না, খাই। ও, আচ্ছা, খাইলছইন নি? বড়ই খাওয়াইছি তো। যাই হোক, আপনারা দেখলা আমরা টুকর বাজারর যে আপনার দোকানর নাম আছে নি রে বউ? আপনার দোকানর নাম আছে নি? নাম কিতা? সুনামিয়া ফল ভান্ডার। সুনামিয়া ফল ভান্ডার নি? আচ্ছা, সুনামিয়া ফল ভান্ডার। বড়ই কত করি বেচরায়? বড়ই 60 টাকা কেজি। 60 টাকা নি কেজি? দিরাম, দিরাম, দিরাম। আচ্ছা। দিরাম, আমি দিরাম। বড়ই 60 টাকা কেজি, আপনারা দেখউক্কা, সুপ লাগি গেছে। জি। সস্তায়, সস্তায়। একবারে পানির দামে। একবারে পানির দামে। যাই হোক, 1 লিটার পানি দিলে 1 কেজি বড়ই। আচ্ছা, আচ্ছা, এই ছোট কমলা কত করি হবো? ছোট কমলা 150। বগলর তলে যেটা, বগলর তলে। 150 টাকা কেজি। 150 টাকা কেনে? এটা টেঙ্গা নি? জি। টেঙ্গার লাগি 150 টাকা নি? হ্যাঁ, লইলিছইন নি আপনে? ওই, 2 লিটারই বোতল। কিতা লইছইন আপনে? কিতা লইছইন? আমি কমলা লইছি, বড়ই লইছি, আর আপেল লইছি। হউর বাড়ির কুটুম আইরা না কিতা বাড়িত? না রে বাবা। তে ভাইসাব অত কেনে লইন বুঝলাম না। হ্যাঁ? অত ফল কেনে লইন টুকুর বাজার থাকি বুঝতে পারলাম না। টুকুর বাজারে ফলর দাম বাড়লা নি না কিতা? দাম কম আছে। দাম কম আছে নি? যাই হোক, ফল খাওয়া বালা, শরীলর স্বাস্থ্যর লাগিও বালা, এবং ফল ফুল খাইলে বিভিন্ন ভিটামিন সি, ই এগুলা পূরণ হয়। এর লাগি সিজন আইলে সিজনে যে ফলগুলা পাওয়া যায়, একবারে অরিজিনাল ফলগুলা পাওয়া যায়, বালা ফলগুলা পাওয়া যায়। বিশেষ করি টুকুর বাজারর ফলর একটা সুনাম আছে, ফল ব্যবসায়ী যারা আছইন তারা পচা উচা মানষরে দিন না বেশি। ফলর সবজিও তো টুকুর বাজারর সুনাম আছে। ও না, টুকুর বাজারর সবজিরও সুনাম আছে। আর টুকুর বাজারর ফল ব্যবসায়ী যারা, এরা মনে হয় ফল বেশি পচা উচা দিন না, থুড়া থুড়া দিন। থুড়া থুড়া দিন মনে হয়। এরা পচা ফল দেয় না, এর লাগি তো ওখান থেকে। ও, পচা দেও না নি বা? না, থুড়া থুড়া দেওয়া লাগে না, দিলে না জান বাঁচে না তো। আর থুড়া থুড়া দেওয়া লাগে নি? জি। আচ্ছা, যাই হোক, আউক্কা টুকুর বাজার, থুড়া পচা ফল লইয়া যাউক্কা, দামও সস্তা আছে, বালা আছে, এবং কেনও আছে, কমলা আছে। আপেল কয় জাতি? আপেল তো এখন বর্তমানে তিন জাত। তিন জাতি। সর্বনিম্ন দাম কত নিচে? সর্বনিম্ন আপনার 130। আর উপরে? 160। 130 থাকি 160 অইলো গি আপেল। ও দেখউক্কা আপেল একটা, দুইটা, আর অইলো গি একটা, তিনটা। আর কেনও কয় জাতি? কেনু এক জাতি। এক জাতি। কেনু কমলা লাগাই আপনার আছে তিন জাত। কেনু কোন জায়গার? পাকিস্তানি। আর এই বড়ই? বড়ই রাজশাহী। বাংলাদেশি? বাংলাদেশি। বুঝছি, বুঝছি। তো যাই হোক, ব্যবসা কিলা চলে শেষ পর্যন্ত? ভালো চলে, আল্লাহর রহমতে। গতবার থাকি এবার ভালা নি? না, গতবার থাকি একটু স্লো যার বাজার। একটু স্লো যার, না নি? যাই হোক, প্রিয় দর্শক অকল, আমরা দেখাইলাম সিলেট সুনামগঞ্জ সড়কর পাশে যেটা শহরতলি টুকর বাজার, টুকর বাজার থাকি ফলর দোকান। আপনারা যদি আবার যাওয়া পড়ে, একদিন টুকর বাজার থাকি ফল লইয়া যাইবা, গিয়া দেখবা খাইয়া অইয়া, ভালা লাগলে আরেকবার আইবা। ধন্যবাদ আপনারা সকলরে। ভালা আছইন নি? চলে নি ব্যবসা? কিতা বা? ও তো উঠি গেছইন। কইলাও, চলে নি ব্যবসা না মান্দা তোমার? কেনে, ব্যবসা ভালা না নি এখন? খারাপ নি? আচ্ছা, যাই হোক, আর বেশি দিন বাকি না, 2-2.5 মাস পরে ঈদ আইওর, ঈদর ব্যবসা তো করতে পারবে না কিতা? না বাকি দেওয়া? ও, মাল এখন স্টক করি রাখি দেও। যাই হোক, করোনা সময়কালীন অবস্থায় আসলে ব্যবসা বাণিজ্য সবরও খারাপ, সবও খুব কষ্টত আছইন। আমরা সবে মিলে দোয়া করি, আল্লাহ তাআলা আমরারে স্বাভাবিক করুক। ধন্যবাদ আপনারা করলে।